係啊，各位聽眾，歡迎我人，我在到底嚟邊啲學嘅嚟節目，邊啲學嘅呢是有講有笑，你冇幫助。了就是姑姑嘅事，特別教到冇人信嘅物件啫。即係擺咧，唔是教人信嘅物件，不教人顧嘅物件。我哋俾講是叫做講做健身，做健身咧是只真正做健身嘅是健身，我唔知，我未曉，特別阿龍教啫。健身，做健身呢？健身是係咪到底我就係小，尤其是小年紀，特別成個小年紀成個臭豆，你可能唔捌聽過健身。做健身，我就講做格桑咯，就係呢個興嘅字，但係自己做格桑。哦，做格桑嗰下面嘅是做格桑。哦，做你咯，正三拜咯。正心咪做個桑咯，做個桑。我做健身，健身是蝦米物件咧？到底人講做健身係咪嘅？即係人會話蝦米物件嚟？蝦米物件是做健身？按摩叫做 ritual 啦。嚇。Yeah，but ritual。所以我特別是俾介紹給人聽，尤其是啲少年嘅啊，唔捌聽過做健身嘅物件。我老實講，我根本唔捌聽過做健身是蝦米物件。特別我知我明白意思。大多做健身都冇聽過。我是唔捌聽過咧。我人講起你叫爭攞鬼子，是一鬼子，正是人講起做健身。我講蝦米物件咧？你人講人嘢你整蠱啊，佔到注意為蝦米物件健身嚟叫。哦。嚇。了。對，了人是講到你了。健身唔是講啥，唔是It's something to relate to religious. No. It's okay. Something to raise. Superstitious ritual. Yes, it's something. Race. More tradition. Raise more traditional. More tradition. And related to superstition lah. Superstition. No, it has even more superstitions. 知唔知？我時間講啦，是 to religion 啦，我電話時間啦，我 define。No。知唔知？我每一個 example 嚇，是唔是想講我特擺去 travel 本嚟老細咧，我嘛叫我揸刷出門去嗰邊掂佢。嚇，對。四數華語叫四數，未聽到。伊講成個伊講伊出門時特別幫曬老細，所以伊見嘛叫揸刷去，然後去嗰邊嘅嚟掂。習俗華語叫。還那話冇叫棒燈啦啷啦。唔是啊，都唔是板凳啦，唔是板凳，唔是板凳 ，it is not 板凳。人學人解釋啫，嗱我再講說翻內人再講健身是係咩嘢？就是阿John啊，你介紹你嘅邊一部？哦，感謝 producer， 特別你成日就亂咗，你就 remote 了，你我咪介紹我特別，我內特別嘅邊就是會教人介紹健身嘅呢，就是我特別嘅邊晴子，歡迎晴子。Hello。伊對，人我咪問題關係健身嘅物件，到底下面是幾位叫健身？我哋三妹晴子，等陣先，你一個有介紹咧特別嘅邊先，你一個加工咯，加工本時就係下面是叫健身啊嘛，你一個有我人特別嘅邊定下機可能，แล้วก็นำทราย咯แล้วก็ชายเตียมมาแล้วก็กำพุยกาลำลำแล้วก็ตัดดีก็เต่าแก่ว่า producer เต่าแก่แต่เป็นอีเสียเดียวกันแล้วก็ตัดดี Skype ฮับเป็นไงก็บอลลิงการนำกับมอลลิงกับมอกู Hello。唔知啦。Hello。係咪？唔是係咪 ？Hello。บอลลิง。你唔是บอลลิงเป็น我ลิง二。你唔是變บอลลิง咩？唔是มอลิงกูกับบอลลิง。OK， 讀對 weekend。你是什麼啊？是就是變มอลิง哦。OK，嗱，maybeมอกูมอลิง哦。有啊，等我協學人講。唔係，你係咪健身做未好？做係咪健身？我把招死未停起啊！定嘅。
OK，我先講先，cancer。OK，我知了，我應該是知。頂古細漢嘅時生白針。OK，生白針就是愛白腦嚟惡算啲 middle finger。唔是紅線咩？這就是叫紅紅線掉，我算掉。是啊，我算咯，喂，馬幫格格噶嘛，我算。然後嗰有一個是吉打邊嘅cancer啊，吉打邊嘅唔是白惡算，伊人都愛啲 B。爸爸掌。冇。冇一隻叫切入 B。啊，啲唔是 B， 唔是 B， 隨切。哦。切粒都一邊，然後若是都生幾邊啦，若是生兩邊，我一邊。都到你把酒呀？都掉咧。都掉咧。Ouch！ 都到啲你白針冇呀？白針，冇多辣啦，輕嘅。哦，你看點解輕吐啫？哦。OK，所以應該即講這是叫 cancer 哦。OK，對。對。嚟，學者講解，停止介紹。I have been thinking about this. The closest I can explain is actually a more ritual. The ritual with that has a cause and effect that will be beneficial for whoever it is practiced lah. For example what I explain what aku say han ni tiam sia wai ma ka wa lang lu na si lang khet lai lu be sai lu na si hang te ho lang chia lu be sai he le khe te ka ti le koi hai ti ti chao lu to bai he sang sa su ku ne kwan sa su ku so that lu na si he ti ti lu bai ho that means lu are indicating to the person the guest lu hỏi lim liao bo liao lu na si he sa su ku lu hỏi ko thai thi liao ka ko ti ti thi in the same way lu na si ki pa lang e chu lang chiang lu lim te lu be sai lim ka e poi ta bai he ke kiam lim ka liao so that hale lang ko e tiam ti ti thi ho lu tapi so jangan kasi lu may lang lu may去 comment 到啦，lu係個摸啦。tapi 青枝這裡唔是 cancer 嚟喎，這是 customary 啊，這是 custom 嚟喎。風俗這裡是叫做 custom 嚟，這唔是 cancer 嚟啊。安怎哈咪數在我上家lu去食哈咧見招血一半。我lu去人教因啊。未使用多少？個另外教因。含落無相嘅。嚇，lu係含去含落無相嘅。含過來你會就是講好食，你知喎？那是講lu 變過 opposite to lu 啊，變起啦，就是講真正無好食。lu 係做安尼啊。That means 你去教你嘅 host 講啊，你請我無夠，我無好食。所以你冚來讀，你自己就是好食。係唔是 cancer， 係唔是 cancer， 係唔是 cancer， 係唔是 cancer 嚟。cancer 就是講，我學你一個 example 就是講啊，實講即個囡仔買洗頭毛，逐個 protest 好㗎，跳㗎，安怎買洗頭毛？แล้วลูกยาฮะเลยแกะ自己手嘅拔落去เบ拔落去本冇用嘅ลูกยาฮะเลยแกะ草知唔知แกะ草唔知แกะ草是ฮะเลย人白針哦對在ฮะเลย叫做แกะ草對ลูกยาฮะเลยแกะ草上個是3條啊呢3條แกะ草แล้วลูกปัก咯切 into one 咯嚇，切3條鹹草，แล้วลูกยาเลย鹹草連一學卡3刀clockwise แล้ว連到對3刀 anti clockwise。這是做乜嘢？這 sorry I missed the。我講下你見到買洗頭毛，你出會見到冇個洗頭毛嘅，掉轉入到烤上架幾拍掉安尼嘛掉。แล้วลูกบีไก่แบตเตอร์ตัดเต้าไปเกี่ยวเสียทำเอาลูกบีไก่แบตเตอร์มาเจเลยสิว่าเป็นยุคกาว่า
安怎？早我小弟嘅囝，細漢嘅時啊，打俾死頭毛哈，我人上家拍箭啊那個伊啊，然後到尾我講起啊，我朋友講，哎呦你贏呀，伊講你 try 啦，嘛是講 try 咯，無敗害嘛，健身都是無敗害嘅物件。哦，你做了，你袂害人。你唔係害到家己，伊唔是啥光頭啊呢，唔是光頭都是害人嘛，對哦。即健身袂害人嘅，伊是好你好嘅，好你好嘅啦。哦，好嘅光頭。光頭啦。John for the benefit of other people. OK， 所以有對人有好嘅物件嚟做啊。對人有好嘅，OK。做一個骨安尼咯，所以而家咧，你 spell 啦，你 spell 啦，是個 good spell 啦，伊唔是 spell 啦，伊上加破一個物件無好嘅物件破，伊無事。對，yeah，破嘅無好。You know 啊，即cancer啊，唔是咱 Asians 呢就，阿嬷都有安尼 cancer 都就，我唔知咋個。我知嘅是你意大利嘅用鹽參甲食，佢甲食嘅健身啊。冇 ，that is superstition。That is superstition. Yeah, that is superstition. 冇像，即係阿嬷嘅cancer啊，即個 I know for a fact 啊，喺英國啊，你知咧有落無厝嘅人，伊人 sometimes 伊人嚟浪梅，甲你拖累，甲你拖食，你若是互伊人食，伊人出嘅，你未看到 unless you go and look for it. But 伊人 amongst themselves, they know the signs one, you know. 伊行咧把肚伊活一個，去瑞外面後面下，所以別人若是來啊，伊人若是愛做瑞物件，愛做你 do harm to you 啊，伊人看到迄個 sign 啊，伊人行走 ，they skip your house， 哦 ，skip your house， 保庇阿嬷，迄個無類人，迄個有落無厝嘅人，伊天生是安尼。等陣，我是冇咩會曉 differentiate 講係咪是分，係咪是 superstitions，加健身，我感覺就差唔多像。superstitions 就是講辦當咯，辦當講。但是你無做，你做了會歹，bad 嘅物件會 before 你，特別即個健身你無做，未是，我明白了，對，所以伊特別伊是差 almost 相 type of 物件，特別 superstition 是你無做嚟講，伊會害你，敗害啊，做你驚 ，superstitions 有 fear，特別是健身無 fear。哦，明白。做健身，你有做無做，伊本未害到你，特別你有做伊個 benefit 你來做你較好，可能啦。特別所以伊講阿妹袂使夾真夾，係 superstition because 係 superstition because 你夾真夾咧，佢就貴嘛。阿妹袂使夾真夾啊，唔是 superstitious 本，伊是互你知講 is a fact 嘛。你阿妹看袂到夾真夾，你夾到手嘛。係老very logic 對，係下囡仔。陣間你講，你袂使。當佢未開你關會使教啦嘛。是啦，若是講你穿啊，了開無關啊，你教落去嘛是，係咪咯 ？Actually， 伊唔是 superstitious， 伊是 factual 嚟。了陣間講，你知陣間你媽教你講，袂使食雞卡，食了寫字無水。哈咪是袂使食雞卡 ，because 你麻驚食嘛，一支雞有攞你卡呀，嘛那有安尼一個人通食，古早就無通買一支。我古早甲我講，我哋係嗰時錄 video anything like 啥胖嘅比袂使講嘅。係你是 superstition 啊，係是鬼 ，because 你鬼你video 伊鼻聲嘅 ，before 你看到鬼嘅時你video 伊鼻，所以叫你別使講。咁我打部電腦比條命，嚟我講，係咪先咁樣胖口就打到條命？我唔係嚟炒。你知係咩事喎？定阿姨，你知係咩事喎 ？Because 啊，係你鬼嘅鼻啊，你攞醫療啊，你想講你接線你就。所以對咯啲啊！哦，睇你是，我都打到條命啊！睇你是啊，笨蛋，好似咩事喎？
我媽古早唔學我摘迄個香嘅花嘅，apart from roses 啦，像個伊朗啦，你看物件唔學我摘，特別咩話，野酒，我每下咪做咩野酒香，就是要摘我就是自家香嘅花嘛，就是摘啊嘛，風吹嘅時，咱個味很香嘛。伊陣陣叫我野酒，伊若是來我厝，伊就更去迄個，做到我起風。係咯。我當見我厝，隔了是香嘅花，嚟啦叫我啦。結果你提供成堂。我細漢個video 你花得到條命咯。我細漢教我知啊，有一個健身嘅就好笑嘅，我教我知發病嘅，迄個健身是咧說我河板架，你嘛整起來一粒嘅，我記得掉落嚟，對，我記得用邊畫 circle 起來，迄個。帶位，了一下一個夾帶迄個字落去。你看就是無夾帶了，較頂。冇寫杜頭皮。杜頭皮。杜頭皮係講哇你寫好嘅字。啊，寫一個好係啊。有開啦，你是天生開啦。我係叫天生。OK。等我聽我講。掉啲創地都會啦。我貴時估2塊咧，我點解先係河板價學？叫你卡去畫㗎了。你聽我講，你做創地都啦。唔是，你做杜頭皮，我要同你講啫。你講做健身是無害到人㗎嘛？特別有你健身會害到人嘅咧，我講你聽。你健身害到人啊？因為是小好嘅人，我去畫。對，因為我人是小好嘅人嘛。我就畫好嘅嚇。對，我就去畫好嘛。因為我朋友，我媽朋友啊，一頭帶咧杜頭皮人來我厝，夾到自己嘅毛，啊你咩膠毛啊？你咯，即係膠嘅毛啊。毛筆。然後伊有啥物藍天啊，啥物有藍嘅，有藍車。แล้ว叫我夾寫一句，我媽知道，別使，可能攰到驚。你做健身是無擺喺度，你掉杜頭皮人啊，特別掉你寫人。照你嚟講，上好嘅人，安怎是愛寫到一隻了伊。掉過嘛，你計掉嘛？就是我唔捌掉過哦。真係冇掉過，冇掉伊嘅過路啦，就是冇 immunity 嘛。就是我媽講，別使。特別whether 有寫好冇寫好。嗰隻俾一加一頭。對，唔是講加一頭，我加個零可以未刮未接位卡。No, it's true. No, 你若是前線嘅嘢啊，你後尾咧曉咧位啊，大擺有啥個啊？假卡嚇，對。假你加伊多對。你有咩用喙加？用喙加你嘢啊？用喙加。哦 ，OK，把我咪做啊。有年。I don't believe。我 try。冇。OK，我未使講我冇 believe，because 我唔係 try 過，所以我 next time 我未啊。阿 John，你 base in A 就愛做，你未使清一個嚟做啊。一隻過路你未食到伊啊。四人面我想該食我看呢。冇 ，sorry too late。你知係咩事哦？你介意？你知係咩事？你介意哦 ？because 你A 定嘛。你介意了可以女嘛？女了伊未食嘞。哇！你成個爆專咁樣爆佢成。你啲加嚟隻骨啊！加隻骨就是嚟。冇啦。你唔是講加一擺呀？你加兩三擺可以索登伊啦。登佢哋嘢，你加咗索登。我加數嘅，我加個零。加個零。我俾儲錢俾我用加。你伊冇。伊安你翁無甲你講，安怎你學你搞加佢？冇阿 John，冇你大啦，冇加有墨嘅啦。我一講加佢女嘛，加佢女嘛是冇 man 唔是健身 means man 嘅咧，健身 means 做一個意思呢。你知啊？我翁俾A當叫乜嘅加。阿冇搞唔好講，阿冇搞加誒。阿冇搞加誒。
你我幾假咧？你唔好咪說個假了，你卡個未，依個未打藥，依咪假咯。Oh my god！好笑。嗰個一個健身是荷包，Bruce 嘅喺電話度。係裏邊，係裏你俾荷包先，叫人學你幾脖子啊，成一箍啊。啊，你咪使？唔是，我特貴那是我俾荷包送荷人，我特貴係。我放裏內邊，所以人嘅裏邊對，點點有裏字。哦，對，咪可能康康。哦，上家家己咪係人破裏一個嚟用啊。哦，你這個是上家新正時你學紅包啊，我有一個舅公啊，伊逐擺學紅包伊係一撥內邊，係10 cents 內邊，so that it is an odd amount so that 你記啊，你紅包啊。別人過一啲，如果係冇紅包 because to make it a round figure。前幾日叫古早人學一塊銀紅包，但係都一撥嘅，一塊定一撥。對，so that 淡薄人淡薄。這個先生啊，上個你捌聽我有一個 cousin 啊，伊厝伊栽一個榴蓮嘅種呀。伊栽到5年嘅榴蓮種未成，伊可以教伊。所以隻伊人講啊，伊neighbor教伊，叫伊隻刀 slash 伊個 trunk of the 榴蓮種了夾伊個前拖拍伊啊。伊個前孫啊 ，the next year 伊個種伊個榴蓮啊。係你聽嚟。阿婆可以教演取情嗎？我聽知我人是這邊 Northern Part 啊，是在講愛解白紅熟，所以呢度會生活。我想你未可以清線有生。是做健身啊！我跟你講，一個物件，我負責細漢時，我做我隻歹死啊！我唔係無地時請一個工人來教我人啦，咱這個工人真係曉誒。伊去曉教我後尾嘅 neighbor， 所以點出去找我嘅 neighbor， 後尾 bachelor 無教因嘅啦。然後就佢幫我人呀，然後後尾伊就叫迄個賣雞嘅人來，迄個無來賣雞人小伊，所以特佢來找伊呀。你咪知咯。半山阿 John， 半山飛機。Yeah。伊了伊度。半山飛機，我上個知道一間。只古以前飛機在我人下邊嘅。OK， 是OK。伊大概都去小都來找我這個工人，這工人就水本嘅啦，伊水特別曉嘅啦。了。所以我人就起行啊！直接是我嘅 friend 教我講，嗰陣時買荷你賣雞人來呢，你夾手手，然後我講夾手手手夾手手清嘅，然後佢講唔使，因為我你會使去喺你妹後尾啊，頭邊你手手，我講真係。所以講，我妹下面妹，如果下面妹唔要見，所以佢係周卡嘅妹啦。哦，我周卡嘅妹嘛，所以而家你手手，特別你手手係啲周卡嘅妹。然後你講而家你切到頂嘅波就係喎。多波。係你多波，擺你手手嘅頭。擺到啲手手頭。擺你手手嘅頭，我佢見過我試下你睇。我唔使俾佢交費嘅啦，然後我咪做咯，包我啲手指去頭，唔呀呀，一打刀嚟，我打刀做一隻，咪你鬼走了，誒，等我回你看，你冇看到啦，你實際係到啲妹後背呢啦，係啲妹後背啊，都把你手指包。屌，我朗我潮㗎你關。伊把你個細家己安尼係咪嘛？安尼笑嘛？我試下你試啊！人叫我做下面，我唔做，你知哦。
真係我同埋真係功夫好用啊！所以自己炒手都包解包到啲清嘅膜啊，還是到啲無膜嘅。冇係啦，手手你掃嘅會，嚇，一日你都包嘢，包嘢啊，係啲妹後背啦，特登做咧。唔知用嘢冇嘢，麥當你成日借你 house guest 啊，冇咪 welcoming 嘅後，都冇咪嗌來啊！你講去包一個你手手。對。應該是我啱嘅，唔是我按你點聲八分我誒網球小姐你冇聲個，網球小姐。我啱把你夾住嚟玩你係講你別講，我個弟弟講你知。等陣。我哋講到企川，我講我企川，你硬講我講小姐話企川。你講，啷在安怎？我還咪咪嘅 cancel 好做冇聲，做有聲啊！有只無，食會團，食會團，食會團唔是老西咩？唔是，唔是，會團。會團是 matches 啊，會團是 matches 啊。唔是，會團是炸糕。即係阿莫西，我梗係好笑阿莫西。那是無聲，你食會團燒會硬硬。喲。小開硬硬了，你日只阿會水。阿布啦，即係阿布啦。無，唔是阿布，你係淡薄飲，你企喺水位，然後你會叫你開團小開硬硬了，規粒開團，衝你企喺你水，夾起來，咪學伊自己水裏邊咕咕啦，即係你點啫啦，沙隻誒，夾起來，你夾來吞。然後 after that 是學伊阿布 set 到了咗，黏喺你水。哦，你冇去做，我就吞你。Where's in Gok？冇聲，唔是索肉，冇聲。我 share 一個介紹嘅嚇。介紹嘅嚇。但係擺介紹未好啊嘛，咧就伊就去買去買蜜棗，去藥店買蜜棗啊。蜜棗7粒。店裏邊。嘅蜜棗係店裏邊啊。了就係好好嘅葉啊，大版嗰種舊嘅。舊不好。切葉本咯，然後甲水煮好一滾咧，淋落去介紹就會好啊。哦呀，蜜棗係咩物件嚟嚇 ？Dates 啊？蜜棗是叫做 Chinese dates，honey dates。honey dates 啊？我而家你看，我有嘅，我厝有嘅。蜜棗啊，蜜棗加多粒嘅。咖喱煮湯嘅時候有紅色嘅，紅色煮湯嘅時候。唔是啊，你 chocolate 食嘅，伊唔是硬嘅，但我而家你看我厝。是唔是啦？buka puasa 是只係 buka puasa 啊？唔是 buka puasa 是只。大粒嘅，大粒，你個口就淡薄糖嘅，甜。是齋嘅啦。嗱，即係咪煮湯嘅唔是硬係咩？你紅棗唔是蜜棗，煮湯是紅棗加鵝棗，紅棗加鵝棗冇上蜜棗是 chocolate 食嘅。哦，了弟弟嘅。你我覺得我呢下嘅時啊，有做乜嘢 asthma 我未創過嘅。因為我啲 friend 講你食你尿豬嘅 baby 啊，要被叫你。放冇酒啊，永。你尿出袂使成摸過嘅，目睭無開過，安尼食落去。你捌食過呀？你捌食過？我捌食。所以你是真係見證嚟啊！我捌食咗，我人客地下大嘅位嘛好食。你啷個伊你媽個去你走卡去掠尿出啊？唔是啊，點都去到外邊啊，是 something 嚟咧。冇，即係伊特別滑嘅，伊滑嘅。我都食啊，只去你拿開個叮當嘅啊。我未記了啦，你細漢食。我吞咗嘢啦。冇位老爸講嘅嚟叫。我舊位媽都講我是無食咯，你咪見啊？冇，伊係伊 dip into 酒嘛，讓我人食。哦，因為嘅嘛。這是這是伊個記憶我未。我今日用即係我 inhaler 佢食，你先有出。我個仔當見我大漢了，無 asthma 了，我個仔。
哦 ，maybe 哦，特別你唔是食嘅。你問 asthmatic 啊，John？嚇，我大漢夠有 actually。唔係，我成日都有時間冇 diagnose。是有嘅，特別少，誒，呢地方是小水啦。我係啥咪 ？Actually don't know why asthma 是。哦，對，我小水真係doctor 同我講小水我冇。地好啊，地快好啊啦。我是啥咪？我 asthma 是allergy induce。allergy。我是 allergy 食本。我 allergy 我冇start 我唔是冇start 我呢start 就係年我即係 immunotherapy allergy shot 啫嚇，我即係 totally 冇去我 asthma。有啦 ，I mean not totally 冇啦，我 last 4年啦，面至4年前嚇，我 start 我即係處人去食物件什麼啊，即係亂住佢。哇 sorry。真係窮啲薄面，哦你看你啲紅粥，你滅咗呀？你個自己嚟食下，看個自己一啲嚟食下，有，依個佢啲食滅咗，滅掉咧。冇 maybe 啲燒灰團。我可以硬種甜咧，你可以團。啲燒灰團，但我講一半啊。allergy 哦哈對，我4年我實為 allergy shot 啫嚇，我不如 I think 我攞3刀那款呢，我特別用我 inhaler。我未成掉。我南西同我講掉咯，我細漢嘅時我有聽隻asthma attack。Then after that 我做 lifeguard，then 但係有水啦，冇嚟講見我大汗冇係啊。你在 asthma， I don't even want inhaler。點解你在 asthma 叫做係咪哦？學嘅話，老文講啊，學點解講？學點解講話 asthma 叫做係咪學嘅話？氣喘。OK，但我學唔對，我學你一個。下菇。對。笑咁啊！唔是下菇啦，下菇。下菇。呢是叫做 prawn tortoise。睇會氣喘嘅哦。冇相人食物件冇相嘅。我食馬蹄會，但係每人甲我相喎。 Maybe 你 allergic to it 啊？哦，我真係熟㗎馬蹄咯。我未知啊。馬蹄 fresh 好食。馬蹄叫 watercress nut 唔是？我對嗰陣咯，都真代我未知啊喎你。哦，我真代食老細。啊，南西馬蹄是靚啊。哦。係啊，我真係 allergy 我未知啊。哦，我是個食老細是 because 伊打只垃圾嘅數。牙膠啦，我是氣喘真多，直頭氣喘，我唔是老細喎。牙膠嘅數。哦，牙膠。你知啊，真多啦，你人講啊，伊真多可以即係伊人下一包嘅糖裏邊嘅位嚇，你是做健身啦。Yeah。唔是青子。你知有係你糖啊，是係你 oxygen， 一出嚟 oxygen 嘅數。哦，sangat意思呢ਹਨ。呀，because 糖是活嘅，唔是死嘅糖嚟，知有。伊嘅糖是活嘅，所以真多係是糖嚟。真多，個另外賣真多啊，唔是當人賣真多啦。古早人無成度嘅嘛，無係生樣真多咁樣係呢，咪可以食，咪係臭酸。所以伊放幾隻嘅糖落去裏邊 ，because of 伊嘅 oxygen 是啦。伊糖伊係一個包起來啦，好彩我一路嚟冇食啊咯，我30年冇食啊。伊是個另外係真多咁樣做嘅，當人真多冇咁樣做嘅啦。哦，即個另外真多個當人真多有咩無相？有影，伊人下咧，伊是 oxygen。當人嘅真多是用綠豆粉做，另外嘅真多是用糖做。用咩？嗰個是糖嚟嘅呢。赤糖啊！赤老嘛，係口水嘛。Sorry，等我 interrupt， 請知你講個另外是用係咩做？米茄。哦，米茄。咱當人嘅是用綠豆粉做。相款的哦，伊款。個另外真多冇咩潮嘅，當人嘅真多較潮。哦。咱把路講緊食愛去啦，而且你咱食愛物件本食就安尼款呢？天生啊？安尼款呢係咪
健身啊，我個健身，我會讓迄個讓成個講吞掉護骨了，夾隻碗係到啲頭對面夾度篤嘅咧，迄是健身哦。哦，對，迄是拍額啦，拍額。唔是啊，驚就唔拍額咧，個拍額誒。啊，拍額啦，拍額也夾。你護骨咧，用碗係咪做咩？你下碗到啲人嘅頭對面，但是你食到護骨咧嚇，你下碗到啲你頭殼位咧，夾一攞幾度到對面篤安尼。迄個是冇錯，迄個是拍額，你吞掉護骨，你淋 vinegar 就會使了。唔是啦，你做健身啦。哎呀，人講好啦。吞掉護骨嘅健身是迄個飯轉三刀，然後食落去。係咧，唔是。係咪講個字薄玲你講。迄個飯白飯嘅飯愛轉三刀，然後夾來吞食落去。哦，你飯轉三刀，然後你轉咧。你就actually 是要食迄個飯，迄個飯塞，迄個 fish bone 加落去啊。係啦，我迄個我知，特別攏唔捌聽過啲呢嘛，功夫人做骨落嘛。我冇聽到。我看自己講啊，自己先誒，就菜點啊？梗係會呢。誒，菜點啊？你買唔掉，你買用到你 internal 買。你唔是用到你 headset 嚟買，當今你用 internal 嚟買。Hello，梗係會呢，jauh betul。你聲唔是到啲你 headset 嚟嚟，你聲是到啲你 computer 你買聲唔掉機。嚇！你幾條㗎？你條不機。誒，我隻股，哎呀，唔是隻股。嚇！你 internal 買嚟，你冇你去你 set up 嚟 check 看。然後讓別人個係咪健身嘅物件講話讓笑佢，讓當然講人係健身㗎嘛。煮紅豆就要下一支口薑啲嚟。哈，玻璃頭薑。唔是玻璃啊，灰嘅一間硬啊。灰嘅頭薑 ，OK。灰 ceramic 啦。porcelain。OK。喂，嘛就冇事煮紅豆水嘛是冇用 stainless steel 嘅本誒，用 porcelain 嘅本誒。Oh yeah。Actually，我講就呢條 scientific fact 嘅，即係唔是 cancer 嘅，即係 scientific fact 嘅。安怎咧？唔知即係 check，我上次捌看過可能，伊because你煮咧吼，伊唔知伊會 produce 相關物件，伊就可以豆啊，甲伊爛。紅豆撚嚟撚去啊！伊啊，你頭薑撚嚟撚去。哦 ，stir，一攪伊。stir 啊。哦，because have something inside, it boil 了，較 vigorously boil 了，伊擺豆。較快爛。更爛淡薄。伊紅豆就烚落頭薑烚。上個你捌聽哦，格林婆啊，伊人會厝無水泉的嘛，伊人特別去伊 public tap 去神水咯，伊人舉電巴下水咯，舉斷嘛。伊電巴若是下上甜的水啊，伊人下一地的茶內面啊，伊電巴的位啊，可以去 float in the water， 然後伊人舉伊水未破出來，未破出來 ，overflow 嘅啊。because it is break the surface tension of the tree. That's right. 哇，安尼簽啊？我諗教人正琴配咧，要是係咪？教人正琴。嚇，教人嘅健身啊？嚇，有人愛教人嗰陣時啊？唔是㗎，係咪人會使整嘅？只搭薄件係使整嘅。
哦，這唔是，啊，當我特別想講，伊唔是正氹配，伊是氹配特別包掉紅紙，แล้ว伊裡面特別裡面下面阿毛湯，แล้ว伊是手個插進去，actually 在對硬對，แล้ว伊只啊，你唔是 actually 伊是唔是成個係練，你看嘛，成個打波吐伊嘅咕咕椒進去，薄薄嘅位，แล้ว伊係海門破去。Yeah. Jangan milih siapa-siapa. No, uya. Isi. 我冇聽過人講。健身來講，踏步行呢，使呢做，因為伊要互伊有踏步順，所以叫踏步行啊，做咗內邊有一個紅包誒。嚇，對啦，我知。應該會知你踏步。特別我唔知伊，你知唔知伊只是迄屬於是伊只 symbolic 嘅。這是阿 John 講嘅。有呀，你去吹下。symbolic 嘅對，伊 symbolic 嘅解吐落去，你坑個特別貴嘅抓個，但面是伊成個是 Lucifer 真係啦。嚇，你啦，喲，你去 check 看伊嘅，你去睇伊嘅咧。有個表見。伊個面床卡就係攞隻雞，一隻公，一隻母，覺得你隻雞走出來。我咪講嘅咧，對。那是伊個雞母走出來，就面是伊個囝是查某囝，伊若是雞走出來是查甫囝。攞隻走出來是蛇 twins。這裡是kampung嘅做呢啦，我係邊度個個人冇做呢，kampung嘅人嚟做呢物件。係咪個個人？個幫個個人嘅喎。幫嘢。另外幫嘢啦，等等冇幫嘅啦。老爺。唔是係，嘿，唔是係冇人俾冇人殺啊！佢成件成個冇人俾冇人殺一隻。成個一句歌係我寫出來。成個係薄薄利。冇啊，寫一句字，寫薄薄利，會寫出來是成一罐葡萄。是冇人俾啦。誒，我講聽，但係我諗佢另外嚇，我係朋友另外，伊個厝啊，伊個絲個乾呢，伊角落頭嚇，伊有係伊唔是特你乾呢，上個是糯餅呢，伊有係到啲正手餅嘅位，呀，到啲正手餅嘅位啊，伊梅嘅位，伊有係一地你叫咩啊 ？lime 叫做咩啊？吉拉，冇水柑嚇，水柑。一切咗一半，伊係到啲伊梅嘅乾呢，而且出餅嘅喎。I think 佢咧是 superstition 了咗。Ward of evil spirit。哦。that is superstition already。哦，嚇！伊特擺有係。佢哋冇上，佢哋唔是健身嘅。你做風水啊？你個教應講咩健身㗎？講到啲教應。我教應借咯，教應。講下。嗰個稱科卡。佢哋唔是，佢哋是錄教應，錄教小弟教應。頭先過葉子那是葉過就稱葉過子葉確哦，即是我外佢外過，舊年trước係外過嘛，แล้ว外過就俾學唔知俾有線課啊，愛外子咁咯，愛外子稱過外過。你咪對佢俾隻大課，你指嘅稱你過。我就係有線課啦，我唔知安怎稱過，我背幾課啦。但係啲妹嘢，妹嘢，哦。我成個呢個，做咩咧落落去一頭，你咧吹過。笑啊！伊是安尼下過，安尼行過。我啲妹咯，伊行過安怎就錯啦。哦。上家下咧。成個人入厝行過海，咪是健身嚟咯。我真係阿長冇上到講我，喂過程有課，喂知道邊啲係卡下過。我就講俾線課嘛，我就講俾線課咧，依家轉佢嘅微記哩嘛。你唔是前過啊，臭味。我講回程子電處接線處電 B 電飲咩啲咯？等，我個妹姐，我俾講你全課個，你課下，你先你知，你都俾行過出行過林面山。我知了。
啊，是要加佢南面衫是棍。課本是課。哦，本是課哦，OK OK。課嚟，課呢 OK OK。俾個鬼啦，俾另外先話開。這裡是江湖人嘅健身嚟。哦。哇，福建人阿公，福建人就是安尼我款。問你下，你捌聽過人講啊，排毒啊，查某袂使擺褲嘅。排毒。哎呀，我甲你講啦，古早嘅人呢，蝦米物件嘛是莫互查某擺，查某敢若使穿裙會穿啊物爾。當今排毒蝦米物件要擺啊，啦無人插了誒。Because 我就是毋知佇倒一個 forum 我看過人哋講安尼款誒物件咯，安尼我嘛就唔知安尼輕鬆咯。古早人講安尼啦，因為古早人無愛互查某穿褲誒事嘛，即物件有物件就愛看logic本嘛，當今就查某穿褲，但代志本穿。是啊，了吼，伊就是寫講伊誒貓吼無互伊排毒是伊誒貓毋互伊排啊。無互伊講掉伊褲，because 講吼褲會像啊扎伊誒命出嚟物件過來，那可能我袂曉啊，可能物件我甲我媽都講嘅時候，我媽都唔係我亂講哦。Actually 無影誒 because 我感覺有誒人嚇，有誒人啊，真正搞板凳，有誒老查某啊，有領板凳無落，伊排毒呀，伊甲你講。你知夾shelves 啦，你知哦？伊講查某嘅衫袂使擺 above 查甫嘅衫。哦。然後無理由講查某去擺下關。無下甲下底。哦，對。對哦，所以若是講有影第一關嘅位，你要擺查甫嘅 OK fine 啦 ，because 查甫較貴過查某，但係貴了。有誒人是掉底嘅，即叫做掉底。我無 believe in that 啦。I think 你是 sexist 啦。嚇，古早嘅人，你知啦，古早人會 control 啦。要激伊個大鳥嘅款。激鳥死。了地殼內面衫袂使下做指揮啦，macam啦。你捌聽講？人地殼內面衫袂使洗啲 washing machine 嘅，你捌聽？我甲你講，我捌甲我嘅媽笑咪，安尼物件，我問伊啦。我媽都講，你不是安尼想法。我叫伊去問 Bill Gates 無地殼下甲伊紅白白洗。我 mother 嘛是講，我 mother 嘛是無白白洗 ，because 伊個了是後生嘛，所以伊是 the only woman 咧，伊個佢洗伊裏面。係咧是 because 伊人驚查某嘅底褲啊有垃圾啊，所以伊咪啲衫甲打破嘅。有放 detergent 都會使啦嘛，但係冇落去係咪冇去？冇估，你查某若是伊迄垃圾來驚參加打破無。我無 believe 之類咯，我無相信咯。但所以我搭過，我講就問伊咯，去問 Bill Gates 啦，伊係冇有係白白死那是你。不當那是亂講。Wait， 再講 ，so is the superstition that 是查某嘅內面衫甲查甫嘅內面衫白白死咧是冇。No, I don't think it's superstition. I think it is more to assert. 講係衰。做了未起色，查甫未起色，所以你問下 Bill Gates 要係白白死啊。我唔知是未起色，我成我是 just because 我媽都講未使白白死 because like last time or something I don't know。是啦，講未起色啦，伊講 because 查某有 period 啦，係咪有時 stain 掉下你。大殼嘛，對哦，了你放落去，了有時有大罅啦，係咪講啊？參起來，可能係你大罅嘢嚟洗面個，特別係你物件個咧洗啊，就清氣啊，個係咪物件啊？係啦，冇啦，就免正常擺咯。為物件，你那是 logically 想了對。你問講 logically 啦，有你傾生嘅冇乜事好笑。傾生嘅，對啦，那是講，那是叫我做啊嚇，講啊。上個你講你嫁你嘢啦，呢是 illogical 嚟嘛？對，特別冇擺閪。陣間你講你用證據嚟代表你係對嚟邊咧，係咪 illogical？嚇，特別冇。嚇，你等到解釋就係解釋佢安裝下你。你是係咪係？注意是係咪素材哦？等等，再講，你俾 explain 下這是做嚟 for 下咩物件 ？OK，證據，而家你知證據嘛是有
整骨煲甲整骨伊腿，查某整骨嘅姑姑甲整骨嘅伯伯。啊，你是按咗嘅 version 啊？較用啦，較用 visualize 嘛 ，please 整骨伯伯甲整骨嘅姑姑 ，OK。所以你整骨煲你就愛係啲即係點巴 basin 啊 water 點巴起來terbalik lah，知哦。多頭殼，多頭殼。伊整骨腿係啲伊頂關，然後你水就係冚㗎了起來。哈你是哈咪數，哈你是做哈你擦嘅閃光領，然後買住嚟你厝買頭皮你物件。但係這裡物件，這裡你買潮啊！你買潮，有講 I share this with you 啊。One night，啊個3點啊呢就，我係 sensor alarm 彈啊。所以我起來我用我嘅 handphone， 我看我 CCTV 啊。我係面前嘅，我係大妹啊！我看成個人會用torch light照去照來，照去照來咋。所以我落來啊，我家己落來，我開間厝嘅開，我開個了起來，特別我唔敢開我係 grill door 啦，我看無半人，我 off 我係 sensor alarm 咋。然後 after that 我個 on back 我去困，個了平安咋。The next day， 我playback 我係 CCTV 嘅 image 啊。有影有成個人係多出去照，我係厝嘅面前照去照來啊。未看到人 ，because beyond the gate， 我係 camera 暗望望了，未看到。看未到嚇。But I could see the beam of the torchlight 照 all over in front of my厝。But maybe 這就I接觸啦。是咯，是咯。你看咩去做？看咩去夾整骨腿點呀？冇啊！我 after 我看無半人，我去我 on 我 sensor alarm back， 我去困，我個困嘛。晚早起我在 playback 我 CCTV， 我看到伊 exactly 成個我看到 the torchlight 照去照來。只能夾 message 嚇，都非哦。你話你講 adorable story，唔，別使，那個都 broadcast 掉個。無聊過，我冇聽，啊會聊過，我冇聽，咁咩？健身無會聊過 ，OK，健身了啊，啊唔會，個健身個，我報到有了，點半鐘，當今個冇你講51分鐘呢，我點半鐘喎，冇，個半點鐘，誒，所以得嘅。咱個係咪把咪啊？即個臭豆冇講到嘛？臭豆媽每看係咪是健身？當見到病逼啊，未健身係咩物件？我個冇咩病逼個。嚇？愛做骨啊！你可能我冇咪曉，我都唔捌做過嗰啲物件。但係你頭媽你講嘅係你咪寫地殼，你可能物件就頭先就咁講嘅啦。佢真係鳥嘛是地殼，未使參咗隻寫啦。了你地殼㗎，你啱嘅地殼未使參啊！我坐嘢都傻㗎啦，咁㗎啦你。誒你鳥小姐時候，你地殼嘅嘢嚟煮地去啉。啊！你講我冇做，你睇你。但係我又冇走嚟。學菜嚟咪見。講你你咁做啊，未使啦。你食過拗啊，未使去啉啦，係咪？我兩負責辦法可能唔係。哦，媽咪前日翻物件，我都係講，我聽佢無接即係。係啦，你拎出去咯。嚇。對了，你借。你講掉。得我個係個人嘅啦，得為媽係講物件。但係我大概是反對黨嚟，都唔知。我大概 challenge 人嘅，我 challenge 人冇叫伊我是 logic 啦。但是講安尼物件，特只愛做嘅物件嚇，你甲我講安尼物件。Kalau ane busy, mana ane cerita mesti aki kalau cabor I say tapor say okay lu color ka white I say together what understand because it's logical. Tapi tapor bisa say 做似我炒ka lu 而家會諗。個表見啊，做過嘅事啊，喂，啱個未使困㗎話。哦，你條件嘛？
伊驚發曉。我試下，伊講你唔想佢就because 你拿衫嘛，แล้ว你按特別困幾百檔。冇每我爭 A。特別別做過別使爭 A。應該只就借啊拿衫。伊講咩別咩只就借？我吹我應該只就借。我諗口水都未食咗幾多啊！嗱喳，我冇食。我甲你講一個，我講你係真好笑物件。你知我翁啊，啊是講啊，你食咧頭姜咗，你話是要叫伊 try 物件，伊無甲你 try，伊無甲你 try，伊講咩？誒你頭姜來，你用個一支，我講，你都未記數啊。好啦 ，that is logic 啦 ，that is hygiene 啦。tapi 即個物件，若是講我破病，我本無可以食，你知哦？即物件是講，哈，有時咱人去 try 物件，咱可能你 try，伊無甲你 try，伊甲你講。actually 即係阿毛，你看見我媽來這邊嘅時候，伊煮只，你知咱當人係煮菜淋湯，咁咱咪上一碗，咁了頭薑落去嘅對。我無喎。我諗現在我望到出節啦，望出嚟㗎，了實㗎了是就實到嗰度。嚇，我本嚟係係。我諗本身呢。了我特別我媽來這邊嘅時，伊驚 Bruce 驚，所以伊就另外搬出嚟，可能特別 actually Bruce 冇咪插啦。because 我係記講啊，你知咱人自家去，若是去 order 物件，我 order 一項，你 order 一項，伊 order 一項了，我人 share 上加即係。musical chairs 嗰啲係你，family style，family style，family style。你看我打錯話呢，我啱啱那時你係是去 order 物件嘅，แล้ว你講我 order 一項，我 order 一項，伊講係咪數你要 order 一項，我要 order 一項，有時你要食上個壞咯 ，order 啊你嗰隻阿毛先嚟看，對。我講你安尼 selfish 過，你若是講啊，你 order 一項，我 order 一項，你攤食兩項。我若是講你 order 雙，你咪食一項爾咯。So in the end now，安尼一年伊巴魯加 realize 講，安尼款食伊巴魯加中。對，成個人食點心嚟看啊，做者。哈，伊古早伊食較濟物件嘛。少。伊袂曉成個話人安尼款做誒。對咯，我伊人食濟。即係阿毛成你看你我都一行咧，一個結一行就 OK 啊！伊無成講，even 佢笑掉講，我要 try 白項物件。我成個往時我食物件喺 restaurant 嘅時候，我食好似我袂，你要 try 我每，伊成個只歹勢你講買，成個就是講我割一啲白啊，是割something 可以啊，伊成個只 black 勢你看到啲 restaurant 啊，頭邊食。哈。特別我當見我阿毛朋友覺得我 training 人真好了，我當見真係屬 family style 了。所以我特登成日去 brunch 啊，是係咪啊？我講 OK， order 一個 sweet，and then 我 order 一個 savory 了，我能嘅。嚇！你 training 全部嚇。佢就係嗰個時啊，我先嘅時，我教因嘅時啊，我咪是煮比較胖嚟，係啲到底我要佢去煮嗰一行嘅胖嚟哦。我到對那時係一行可以食。食了。一個可以食幾頓計了。就是咯，伊該講食一道，伊未接腦知哦。到尾時巴魯加 realize 講我無物件食啦，伊巴魯加知哦，別使，就係一人一半。你就係搬開嚟啊！巴魯加使下下餅知哦。哎喲，係慘呀！先時，你下下餅就是伊個了。講到對健身，我對健身，但係我俾聽個教英語個未健身過啊，柏林。柏林個未健身過，嗰陣是名稱啊，講名稱未使增加，是未使借。唔聽過。未使借。未使，但係唔是健身啊啦，未使係是笨蛋啊。未使是笨蛋。嚇，嗰有迄個食咧吞咧內，即拗嘅內筋特別吞咧。硬帶喲。硬帶是入內嘅嚇。硬桂魚啦，我知啊，唔是桂魚，是雞內。啱咩？哈。哦，內帶。雞內帶係 NO 裏邊。勁瓜啦，係硬咗啦。แล้วอูเลยนี่จะแห่ให้เลยวัวทุนหน่อยอ่ะให้เลยเจ้าทุนนี่ทำไมล่ะทุนหน่อย
quail egg 椒女 quail 我知，but 你是係咪 recipe？係咪 recipe？ recipe 啦，即係係練嘅 recipe。dessert。你成日零之間嘅呢？我呢係冰糖呀，冰糖呀。冰糖係 NO 裏邊嘅嘛。哦，係 NO，即係菜是鳥是只。即是教即是牛板嚟嘅，嘅。係咯，只黏啲啲啊！你可能唔嘅。你嘅成好先啦，但係黏嗲都俾黏大大咩？你成間夠淋怕。嗰種咩？嗰啲係撞湯嘅。嗰種有即係老聽咩事嘛？就一隻魚啦，四粒頭毛你可能有。啊，四頭毛，四頭毛。Sorry，that 係咧是religious ritual， 係咧是教頭嘅 ritual 嚟。Yes，哦，講話你四頭毛。你是只 Annabelle 放啲厝。你係馬來佬。係咪 Annabelle 係咩？伊是好做大啦。個辦拖有攤俾啊 exercise 啊。係咪嘅嚟 ？Annabelle 係咪嘅嚟 ？Annabelle 係你鬼嘢戲嚟啦。哦。這教頭是 ritual 嚟，that is the ceremony at the wedding eve。你是鳥請佢了請白了借去嗰梳妝台。係咧tray the bamboo made of bamboo， 了樣四頭毛嘅。哦。對啦，就俾嘢可以做大人嘅啦，即是講錄音啦。這個唔是 cancer， 這是 ritual， 這是 religious ritual 嚟。custom 啦 custom。一叫教頭啊。見啦，嚟見 baby 生出嚟是露嚟。出露菇啊。啊。你是哦，是 cancer。係你唔是，係你是扮燈咯。講你 baby 頭毛拿衫咯，頭露出嚟。哦，當啲薄薄會出嚟，高到薄薄接。所以人會係你期間，即係講係你長益咧，長益嘅是 baby 長益嘅是愛放鵝膠，冇就是放火車路嘅巴肚。嚇？注意下，是 cancer 嚟講啊。我搞時可以拎嘛，買蛇背啊，嚇，伊人都愛壓火車路嘅巴肚，放啲喺電巴那邊 ，together 加 baby 白白長益，所以伊度被嚇掉，被車驚，被車驚。你做一個尖頭咩 ？B 做嘅尖頭咧，揼啲嘢成罐頭。啊，係另外一個，一個是一個長益嘅，哎呀巴肚。from 都愛迄個巴肚都愛啲火車路。哦。我就講啊，大人做呢火車路冇巴肚。你巴肚都特別寫啊 ，please return。KTM。我係梅魯人嘅啊，即是林嘅事啊，有放啲多多嚟播，講囡仔嘅事啊，放啲多多嚟播，然後面頂有放桂子啊，像蘋果啊，然後鴨腿啊。你酸盤啊，你叫咩啊？水果了害啊！你見那景了景了下面啊，到咗下面嘅。講下面啦，我驚做下面啦。我就係話定擺景蘋果嘅。蘋果咩？哦，當你用 iPhone 咯，當你用 iPhone 啊。加多 MB， 我聽係加多 MB。啊，係MB 加潮加雞腿，雞腿，特特是夾雞腿啦，人哋都冇人夾雞腿，雞腿個攤子啊。我係驚嘢下面講字，我用嘢未記啊。嘢黐下咯，你驚？我未記啊，未記啊，我一未記啊。這是一 baby 自害嘅，自害嘅做。有意思喺度加多，意思講伊是做迄種 tailor 可能講嘅。啊，對。啊，了雞腿吼，意思講吼，伊是免做冇有類嘅，你講呢？computer 唔係嘅。I don't think this is cancer, no. I think this is more superstition 啊。我未記啊，咧 MB 是做 office 嘅，something 可能。No, MB 是啊 scholar 呢啦，做 scholar 啦。做先生。日dinner 是客啦。日dinner 是做先生啊。แล้วอ่ะว่า細漢時就是夾麥咯，繼續 podcast 做歌星啦。
唱歌帶。John 唔是咱也勁照。But there is a certain prescribed number of items, no. Hair bead, hair chat, hair gato, แล้วก็ hair 咩啊 hair abacus 啊 แล้วขออี baby ไปเก่ง係咪 so that they can tell when the baby เอาเต้าตัว係咪เก่ง係咪 是幾歲嘅囡仔 1 year old and the first birthday 滿過咩摸龜？摸龜咩香嘢？摸龜乜嚟有嘅啊？智慧啦。摸龜拳高乜特別嘅呐？誒，我都看下你見到你嘢都對面嘅。誒，等陣講講林林嚇，林林，你徛蘋果了，當你做咩？做係咪 feel 嚟講講你？做 Apple 咯。玫瑰子，還是做 Apple 嘅公司 Switch 啊？你做緊 Switch 啊？玫瑰子。冇啦。玫瑰子。iPhone，你 iPhone。玫瑰子。我喺 vending company 做緊嘅。vending company 啊？哦，對本咯。vending，that means 是食賣甜嘅物件 vending machine。Very good。easy branding 上人嘅 product。我想你公司做 vending machine。差不多安尼。哦，下掉本來你蘋果咪啱咯 ，Apple 當然就興嘛。梗係勁嘅。Apple 講嚟啫，John。Apple 公司，喂，你未看點知冇？你個出嘅 number one most respected brand 係 most trusted brand 嘛？是蘋果嘛 ？I don't agree with the iOS 8。No， 你 iOS 8唔是你 iOS 8嘅問題啦，你 app 冇 developer 笨蛋啦，冇去對嘅。啦，如果你每人講講話，upgrade to iOS 8 also 伊 system all go 去話要。我今日我都買 upgrade 先，我等人調價了，我過來 upgrade。我冇事。我 iPhone 我唔怕 upgrade， 我 iPad 呢我 upgrade。免驚啦，你 phone 上面 iPhone 5啊？5唔要緊啊。我冇聽過講，囡仔那是阿未調節，未使穿衣，你冇聽過哦？阿未調節，你咩節未點啊？嚇？阿未調節係咩意思？我冇查，我走去穿衣。冇調節一個月啦。阿未曉行路，未使穿衣。未使穿衣。哦。就愛等行路了，巴如個會使穿衣。哦。你使穿啊？你soft 嘅啊，不要緊 mittens 啊，你booties 不要緊。未使穿有一啲有定。啊，你鞋有鎖咧，未使穿。哦。You know，我想聽我childhood 真係 like miss out on 真係物件，我唔知嗰啲物件。The child cannot feel the ground on which he is walking on. I think there's a logic to this 啊。是啊。我唔知就呢種吉利卡喎。係咪吉利卡爹啊？你識吉利卡爹？阿爸唔加鬼叫。未使鬼叫嘛？嘛是變鬼咯。坐 ferry 啊？唔是。坐人花佢白海。未使做邊夜邊，做邊夜邊哦。要流汗。แล้วก็เป็นไส้อีกคนนี่是板凳，唔是 cancel。這是板凳。อีกคนนี่是เป็นไส้จิมมี่，ลูกคนเนี่ยจิมมี่嗬，一陣派蓋。唔知咩？唔知啊，我尖甲亂啊嘛。這是誒。อันนี้คนอีกคนนี่係把魚。誒右邊嚟啊！右邊到啲 New Zealand 有咩直打去講？嗱做啦。右邊。快沙。我講 last time in New Zealand。嚇，快沙堆啊！哦，當然你就係9點在浪啊！哦，係，真係9點講個4點啊，大家。本來咪車係在浪嘅，我困到6點嘅車。不要緊，揾個。係咪啲 New Zealand？右邊。哇！安尼蒙查查，你個唔是到啲 Skype，你個到啲之類。啊，我去幫我以前 connection 冇好啊。唔是你，我講咁配。我去幫你。右邊多得咯，右邊。右邊啊，唔是右邊啊。哦，唔是右喎。右邊。我講右邊。右邊多得咯。到 New Zealand 啊，喲，講佢到。會啦。
John 做一個 cancer 個。嚇，講。咁樣咱講教演嘛嗬。嚇。我聽講人歸心嗰時有嚇。嚇，John。哦，真濟咯，人歸心。就係講你去人歸心嘅位對嚟嚇，你出來就係揾切食嘅話，係你水洗面洗手洗腳該才入門先。啊，呢是笨蛋啦，這是 superstition 啦，這是笨蛋。你唔是啊啦，你唔是 ritual 啦，係是笨蛋。呢是笨蛋啦。講了，我講一嚟嚇，第二我係去八歸線嘅時候。因為我平常時我冇咩時間去人嘅白樹嘅啫，成個人入落關厝啊，嗰時人歸線啊，我冇咩愛去嘅，因為我驚我看了垃圾物件樹啊，然後我嚟去把伊個堂姐妹啊，伊個姊妹係咪個了啊，到夜係嚟拜伊個係嚟成個紅菇啊，嗰啲啊，特別是白色嘅，唔是紅菇龜嗰個，哦特別紅菇特別冇係紅色啦。特別伊是白色嘅，你講食啊你吼，後頭你都袂，你都去人款白樹，你都袂驚咯。哦，你都知啊？我捌聽過咗咧。唔捌，這是笨蛋啦。我唔捌咯。然後特別這都唔是，這唔使算笨蛋，這是算天生，因為伊都無講你無食啦，你會看到鬼，伊是講你食啦，你袂驚。講你食啊吼，你後頭你都袂講你去。白樹你都袂驚，嚇！你天生咯，你袂講無膽，假是安怎你食你較有膽。上個人講在無好啊，人無好人拜七月啊，是哦，七月拜無好呀。對。我會記講我一個 friend，伊逐年伊拜係你七月無好啊，伊就都燒一粒了夾互我，甲我講你。會去食呀？我講係咪事？伊講你食了，若是你受驚嘅時哈，無事嘅，無坎坷。若是你食去，伊講你看，所以啊，相信無相信我無插啦 ，because 伊袂做我破病嘛，即物件，所以咪食咯。受驚嘅時是咪都要等個老啊個受驚啊？係啦，哇，成個啦咯。無唔是，伊夾來，互我一粒。哦。我是。加面講嘅 style 聽無到。人七月無好，後面是無好。無好，哎呦。無好龜。後面是無好龜。直接諗唔知無好嘅氣球。我唔知佢照，我唔知。吹嘢啦。OK，有 OK。唔該你白燈，我白燈。我知啊，七個時人破大家節目開嘛。我本來看。我半段落去啊，我啲成都，我半段落去啊，阿 John 有一包啲我成都個。哦，伊老好我知。我冇估到轉樣愛食無好啊。我講聽，唔老好話，老好話，老好話，我講聽。我甲你講，到時若是講有杜豆湯，你會記針啊？嚇，好食咯！對。騙我你人，我有年我規粒毛好鬼冧未食啊，啷騙我啊？係第二我去食啦，有年未食成毛嘅你看啊？冇嘅嚟煎咩？換一隻啦，唔是煎掉。等陣你吹緊女一個嚟煎是唔是？係啦，你咪注意啊！呢邊買嘢，唔係，冇嚟煎啊！會打咧，你過來煎，你問幾粒該點落去湯位啦，你夾手呢點呢就食，點呢就食。食唔係啊，當然一條絲話。入邊換個邊啊！嚇，等陣我講冇好哇，食冇好，我笑驚嘅時都是冇聽。Sorry， John， 你驚啫，電視嘅笑。呢是冇好。OK， 冇好，等我 explain。呢是一種嘅 pastry， 呢是一種嘅bun，可能成個米糊啊，你可能 sometimes 成米糊特別伊較黏嘅，伊較黏，淡黏，淡薄啲啲成個粿呢，特別伊是脆嘅粿，伊真正成個米糊特別伊輕，淡薄破成個發粿，你可能淡薄破。伊是白色啦，白色，伊有淡薄紅位，曉有紅位點嘅呢？紅位淡薄。
有嘅時候人死嘅有用嘅啦，人拜切鬼死有用嘅啊。大家發龜咧，特別咁大個龜啊。嚇對，定嘅。大學龜，特別吹龜是真正好食咯。齋是係咪？啲啲黏黏。有可能嚇對，薄魚有時你好食，然後吹咗咧嚇 ，because 你大你吹咗。都十字龜端嚟食啊，幾啲喎？做啲 freezer 會。嘅生了，我燒海嗰啲 freezer OK。咩？一等個切龜半個會咩？切龜半個能夠做誒，能夠做誒。嚇，切龜半能夠做誒。睇下，安尼during the year 會大誒 ，because 若是人貴時嘛，人 order 冇好。啊哦，特別我講聽，你嘅咧，你咪好餅，一餅冇餅咯。好餅嗰邊。好餅若是切龜伊度有啦，若是講啊人死啊，你就去訂做了，無若是人死要做嘅路吞賣，特別講若是無路都賣啦。對，你在咩水好食嘛？嗬嚇，訂做啊，你 10 anniversary 嘛，買check cake 嘛，check 冇好。哎呦，你慢慢激訂咯，我激。我本食個食冇好呀。哦，咱都對做只只溫度大湯。哎呀，我真係溫度大湯好食。好食。溫度大湯好食 ，because 大大咧嗬，如然後溫呢個淡薄啲咁啲咧就好食。煎好食，煎好食。加工啊，冇好溫紅白真好食。哦，對，嚇，對，你多。你切一片，你原來夾到因為看啫，夾先看咧。你攞嘅時候，你去 search 下 Google search 嘛嗬。嗰晚我 send 叫你 WhatsApp 出俾我表，好你看。你 search 啦，你 search 嘛嗬啦。我 search 下，你 search 冇好 MO。哦，看到了。我兩 share。我兩 share 了。那我看過啊。我冇看到。用另一chỗ nào món như cho cà ri gulai ke à chả hồng bạc chả hô chè gulai ke sai vun mà ho chứ mà lọt đi lại nè im si roti là tapi pi iko ti nam po eh 我冇看過，我知道咩。要硬食本咧，而且你要攰了硬嘅。唔是，冇攰了硬。冇好 spec 啦，冇好 spec。硬講經啊，我哋做硬嘅嘛。即係冇啦，有時有 yellow colour 係本，有淡薄 yellow 嘛。要淡薄紅色嘅。要會淡薄點。阿 John 啊，等住我 send 學佬嘅都冇係出嚟。等住你叫我就得啦嘛。學佬都未記。你都係叫我未記啊 ？Facebook 嘅。我唔知啦，一百行啦，一位就我個 Twitter 個 iMessage 個之類個係 Google Plus 個咪我試我嗰日到人記下話，你記定到嘅時右邊記下話係保唔是係保講嘅保護啊嚇保護嘅啊！我吹來吹去，我吹我唔知都讀得落去記下話，我吹唔掉。對 Twitter 啊！哦，我啲吹，我咪成日會綁隻 episode 時，定到我講嘅時候，我吹來吹去吹冇，我唔知得咯。你冇到 Google Plus 喎。嗱是哦，你話我到底你未記，我就是未記佢咯。我實到嗰啲就唔知得落去。笑死啊 ！OK， 咁我 Kenson 嚟，留阿位講句咧，加工笑嘛，加工。加工笑話，我係 nanny 成孟加利一般就係借，特別我未記了。哦，孟加利 Kenson 啊！誒，佢哋啱嘛就係 Kenson， 佢哋啱就係 Kenson。而家白佬我上未記啊，但係你我上未記啊。加工呢？加工個。緊笑話，係咪 Kenson 個？A 出邊啦 ，A 哋出邊啊，假。A 嚇 ，A 是只 common 啦，大人都做嘅。你話係咪咪嘅關係頭毛啊？頭毛，我教你講嘅咯，洗頭毛嘅咯。但係點解你講下你叫你檢查？你 baby 咯 ，baby 剃頭毛。洗頭毛。阿 John 有一個頭毛嘅，囡仔是去洗頭毛嘅嘴啦嚇，用烏膠嚟洗。叫烏膠嚟洗頭毛。聽講啦，我聽啦，爸爸唔知真係假啦嚇。哎呀，Kenson 㗎啦，咪是假。阿 John 嚇，
对来咧，互亲子家只讲拍。不要紧，若是讲食嘅不要緊 ，as long as 我搞死啊，未寫冇得 gorilla 咧就不要緊。冇，看你我搞，要你愛，你嘅我搞死係頭毛曉，伊強調嘅為咗你夾食嘅兩本成嘅了係冇。我講好你食冇了，即係 nothing to do with cancer， 即係食嘅啦。嚇，嗰陣我細漢嘅時候，我係。爸爸冇真係白嘅，真係個真係白嘅啦。然後一個朋友都問我媽，安怎伊爸爸冇安尼水安尼白？所以我媽講哦，真係嘅，講因為係蝦米，講伊用 olive oil， 然後橄欖油抹了，伊就會個白了啦。所以一個朋友話，伊對起伊嘅 olive oil 滷伊驚係爸爸嘅。แล้วไอ้รู้แล้วไอ้ไรแมวไอ้หมาซีซัวรู้ว่าหมาบุษงไอ้ยังไงว่าหมาบุษงไอ้ซีซัวรู้ว่าหมาแกจะเลยcotton bud เนาะเดี๋ยวมาเลย olive oil แล้วตัวเดียวฮาเลยบาบายไลน์ว่าสวยๆอ่ะ所以嘛是บัดเดียวเลยสาบาบายไลน์นั่นแหละ咯ที่อีโบอีแกซีซัวรู้แล้ว unibrow บาจิวสักทีเลย有嘢食咩？有嘢食啊？有嘢。哦。ลูกเสียหัน嘅時咯，เสียหัน baby 嘅時，ลูกยา olive oil แล้วลูก老古啊個哎喲，老古不要啦，我冇唔加。老古就俾用kelapa sawit啊，kelapa sawit 嘅老古。有影咩？有影咩咩款？I don't think so 啦。細漢嘅時啦。阿小嘅 baby， 阿小嘅 baby 嚟沾裏邊 olive oil 咪試。變咗gorilla咗。即 baby gorilla 咯。本隻鹿有毛了啊。哦，鹿有毛，會生較濟毛啦。伊可以生個白個狗。哦 ，I think 是，我上個捌聽過本啊。我上捌聽過伊油成日唔使做你啲頭毛啲毛卡起小啊，生成個字咯，真係冇聽過。OK，感謝各位聽眾收聽。你唔是講嚟鐵類毛咩？鐵類毛咯，出來個狗唔是啊？哦，你是鐵鍬啦，鐵鍬。係你是頭毛，即是人講白白毛，唔是啊？咦，白毛啊，唔是白毛啊，白毛。阿 John， 我自己啊，阿 John。我冇得甲講過來，講吼若是過來啦，做過來啦，袂使動嘅全家手，若是動了咧，伊會死煞去。動咗咩物件？全家mango tree 啊。哦，山野豬嘅章，山野章。若是你做過來啦。因為北山嘛，做過來袂使當着山章。嘅mango嘅章。哦，做咩事咧？種得咧？仲有嘢 mango 嘅絲，咩嘅章嘅絲。哦。係咪見啦？係啊，呢個你貴嘛？係啊。OK， 使瞄。因為我先把我嘅厝一張 mango 樹嘛。咱嘅做過來播甲我媽仔做過來點聲，去辦嘅芒果嘛，所貴芒果樹冇去。actually 唔是過來播是山野章吼，伊本來阮嘅物件就是講，伊嘅山野未熟嘅時候，你袂使去甲伊辦落來吼，咧互人做落食，甲是溫鹽食，因為過後吼，伊嘅迄個未熟，伊嘅迄個。唔是伊成糖啊，伊未熟。哦，伊是過來補嘅數，明白哦？這是板當了嘛？這是當不如板當嘅，唔是。這是伊蒜唔是板當，伊蒜燒起。伊講我未熟到，你是幾然後食，所以買熟嘅不得。大把多拿隻根生嘅，大把多拿隻。係你mango 嘅長樣，伊是安尼款。如果是講。伊是白色嘅，殺山野豬白色嘅啊，係你食酸嘅，你係你點寫版唔要緊。
伊是講係你船啊會食嘅啊，講會甜嘅嚇，啊袂食你搬落來。伊燒氣。伊燒氣啊，了若是講你食，你若是搬了，你坐佇伊碗伊迄邊為溫係個食。包滷大大粒成糖未食了 after that。哦。嗱，奇怪哦。嚇，是講你，啊是講人辦了去別位去點啊，伊個無安尼事。伊若是大啲伊長嘅位點嚟食，你下邊食，你免，你佢就你會使斬了你長免捱啊。伊包滷大大粒成糖嘅。哇，安尼燒氣嘅mango嘅醬。我講未食尖。哦，迄個無啦，迄個是板凳啊。食了你驚，食了無好食。司機檔那邊檔。你隻板凳就我諗到，我學到嘅物件，其實就是天生你是有做無敗害嘅，你就是有做咧，你就彈較濟較好。แล้ว有板凳嘅物件，就是講你無做咧，是會 something 無好嘅 happen，還是你做咧 something 無好嘅 happen。就是板凳，安尼款是叫做板凳。明白啊。我唔會嘅知道。會咩？是唔是讀咗天生？對，天生。OK。天生。生啊？唔是生。哦。生。來生物件係生咯。是啥啦？啥？哦，嚟咪幫助生。拍生嚟生啊！嚇。แล้วก็一項就是嗰一個長者板凳嘅就是草草，在草草哦。唔知啊，邊個草草？草草唔是狗係咩？唔是啦。草是唔是小尾草啊？唔是。草伊會有一隻草味。哦，炒炒。人家嚟蒸嘅是唔是？蒸咗係紅油係白多，and all that 嘅。哦，酷香啊！係咪用？baby 用嘅。哦。baby 用啦，阿本那是卡燒未好，炒蒸熱水一入嚟黏滿。哦嚇，白刀咁配你嘅咧，切粒紅棗，切地你薄荷啊個嘅咧，炒嘅正一掂到呢邊就好啦。你對嘅是問教授啊，同你講我一定要掂呢邊。阿 John，嗰個一個嘅雜陣係點寫個嘴是唔是？你能講係個嘴點寫啦？咪around afternoon 點寫啦？下晡點寫啦？呀米酒加sulfur，差唔多叫做。and then 也後咧厝嘅辣口會乾抓。哦，乾抓其實咩乾誒？乾抓 anytime 嚟收上班來啦。抓就驚收貨啦嘛。因為抓驚sulfur嘛。對啦。所以用米酒加sulfur即係後咧規間厝咯。這不是特別單講過這個事。sorry。硫磺。OK，你到嘅你使冚啊，到嘅你成隻亂。你收貨你特別make sure 啊，你刮我就抓出啊，啊冇你係收貨咧抓未出啊。但係房間佢除咗。你特別。嗰個咧是新正嘅時嚇。幾號啊？2月4號啊，啥事？就是往人叫立春嘅時候，了接淚去病。哦，係你健身啊？你是？健身，迄你病因錄，你病因淚接起嚟病10號好，10千好，了我迄幾年你都有淚啊，你看到？online transfer 費哦。你頂水啊！你真係人打電話機會嗰陣哦。咁細啊，自私就俾病因第博士啦。就講幾號2月4號？特年嘅2月4號。啊，立春啊。立春上嘅。哦，你特別看。人嘅2月那是紅毛嘅 February。紅毛嘅。February 啦。冇上嘅就年。4號。你特別看。會記 remind 我人4號，大人去接淚。沒事，冇相誒，特年冇相。特年冇相誒。你相誒。
口方上嘅，即係立春是特年本上嘅，上一個日子咯，calendar 是上嘅。然後一是阿嬷是鄧冷嘅字句。阿嬷啦。等我 check 看我日頭。你所以講好人字句時候，講好人大到講哦，即係見啦，伊是年頭年尾見啊，你看水嘛，咁冇咧，即係有人講哦，初一過後就水，第二年嘅見啦，แล้ว before 初一就是水。伊燒下面嘛，咁冇燒殼，嗰時燒糊，嗰時下面嘛，咁冇。燒布。特別燒糊嗰時燒殼，啊可能。燒糊啊！燒糊。糊啦。我成個燒糊。所以講好人我時看誰講好人是。立春。為了立春，伊就是落來迄年嘅，迄個禽獸了，你看你嗰度。我就是立春歲啊，嗰時只件水大一回啦。伊無水赤熱咧嗰度，意思講啊，即係見啦，你是月4號背後出世啦。伊就水迄個 coming 嘅，即是講迄年嘅禽獸咯。是伊先正赤熱啊，是1月幾啦，先正赤熱啦，是1月尾啊，嗰未立春，嗰未2月。2月4號哦，本無水嘅嗰就。哦，我知啦，我嗰陣林生咗都講禽獸嘅，我講蛇獸嘅喎。我俾講。所以有的問是阿嬷嘅字句還是鄧冷嘅字句？阿嬷，我講清楚，我聽我 explain 啫，我聽我講。我把你去 check 我嘅鄧冷嘅 calendar 啊，伊是立春啊，叫做立春。立春是2月阿嬷嘅2月4號，特別鄧冷嘅日子無定到嘅，特別伊是2月4號，特別你看農曆17年嘅時嘅2月啊，立春是3號，唔是4號。即係伊有可能是伊早朝3號嘅，可能有拄到28號，有一個月19號，一年2月19號嚟。不，這是一隻8日嘅，特別本是3號。可能拄到一年。可能2016年要19號嗎？19號可能嗰時有19號。伊準年時就變南北啦，等我看18年嘅時我看農曆18年。即係是唔是喺你自己喺你？見位嘅 balance 嘅。對。OK，我知啊。你講好人對即個攞呢嚇？哦。好人對即個攞呢，立春嘅物件攞呢。迄節人就俾節類，特別是你教嗬，佢嘅時間接個較好嗰度，有時間接類嗰度。哦。攞那是。講早起幾點到幾點接啊？嗰時啱暝接啊，你看你。哦。啱暝就接嘛。有啦，bank deposit 嘛，我 deposit 唔知嘛。哦。cash deposit。我啲 bank 咪真係冇用。我嚟較濟是早起，一較濟伊個代碼是啲 time 嘅，較濟是啲 time 嘅接類。所以我做咗10年啊，我得10年份去接類。哇！你咪是巴薩咯。你今日去 online 啊？我講電腦冇寫你係嘛？不，青之你使去看鄧冷日頭寫係得等你。鄧冷日頭有寫立春，特別你就不要讀鄧冷字啊。我唔知係咪是立春，我係要讀鄧冷字，特別我唔知是係咪是立春。誒咩就是 spring 係咧 spring first day。spring solstice 哦。立是叫做徛，唔是，立是叫做徛，立是徛起來啦 ，start 啦，徛起來。即係正正係唔是 first day of 春啊，唔是。話上加我人嘅冬節啦，我人冬節本是看阿摩 calendar 嘅嘛，我知，所以冬節是 winter solstice， 即係 spring 嘅 solstice 啦。spring solstice OK。Spring 嘅 solstice who said spring solstice 是4號嘅咩 ？solstice 是4號嘅咩？4號啦，立春啦。我知啦，你佢正咧astrology 嘅 solstice 是4號嘅咩？我 check 看。China 嘛 ？China 是算嚟啊，槍嘅啊。菜波啊！有一類會徛咧，我 try 過哦。我幾耐朋友咪是 try。我是在講。我成都嘢出嚟啊 ！before 我開徛我就知啊嘢。但我只3粒呢。我在講。有影啊，見會徛啊，我有 try 了。
再講咩？哈你接啊，哈你列出嚟接啊，你別使照人類，你照掉哈你類俾埋啊講下。哦，會接別出。我會記，當今南西講兩位媽會記，捌講過，哈你接別使照人類，一般別使 go into contract with anybody，哈你 contract 係都蝕本嘅。哦。OK， 哈你。咁樣只講下面臭臭，係你笨燈啊，係你是笨燈咯。一講啊，咁樣講下面臭臭，講全部冇。哈哈，臭臭，臭臭咪是講臭臭笨燈啊，雜毛那是有嚟垃圾，你使當啊，當掉啊，佢臭臭叫嘅了 shrivel 啊。哦，伊臭臭會長嘅死去啊。是係 shrivel 咯，佢 shrivel。哦，你攞嚟是講，攞嚟是你十。這句未使食糊，薄薄會臭。哈咪貴？第幾貴？第幾貴？冇嗰謝貴。哦，謝貴哦。我想講一年裡面有幾貴，查某未使食薄薄，啊，唔係查某未使食糊，查某未使食糊。你是謝貴啊？謝貴就是做貴啊，做貴。貴來。哈你臭臭未使係啲人嘅 clothes 嚟一啲，本是 shrivel。哦，你嘅薄薄行的啊。嚇，以前係笨蛋嘅喎，即臭臭會長，前那做但比較好用，臭臭就好用嘅長嚟。臭臭 ，OK， 臭臭，咱使來看咩？誒，大媽即係講到臭幾擺嚇。微微娃娃。微娃夾咩色潮啊，大媽？聽到了有。喂，冇聽到，伊都 because 伊都阿毛布嘛，伊都阿毛嘛。加阿龍成個時樣。OK， 感謝各位聽眾收聽，這禮拜我嘅即係健身就講個疾病性啦。老實講唔即係至少人嘅唔知係咪叫做健身，人應該會知淡薄咯嘅減。所以若是人要對即個健身咧，就要來聽邊個學健嘅，再講要對人種健身啊，就諗下插入來是要係心靈啊，特別係啲整固薄薄，到啲冚到頭邊過來整固薄薄。你係係到啲尖到啲主要位，你係到啲整固咕咕，到啲啲整固薄薄。正面，OK。你自己做啲冇用嘅。了，這禮拜咧，我特別嘅片咧，就是冇講到特別唔知係咪是健身誒操導，了，特別有 audio 嗎？audio，錄 audio。有 audio。嚇 audio 啦，你咧個後尾唔係淨記到啲後尾咯，然後個林林咯，林林大媽有講到已經到蘋果咯，林林嚇，然後個金配咯，金配啷依卡壽司啷俾佢切粒別咗加切地步好掂呢邊，然後個嘅係炒。硬膜薄荷嚟，硬膜薄荷嚟，講嘅金培講是硬膜薄荷。硬膜薄荷嘅店呢邊咧，都未卡手啊！你話特別攞有件特別。問手啊，舊佬講。不，你問亂金培，你有件特別可以幫晒嘅連個必勝，啊冇一定配咯。你一個有特啲話阿妹一刀特啲古西蘭，特啲 New Zealand 右邊。阿妹一刀特啲邊個白頭爭咯係，dry 下。整啊咧。dry 下。我頭我整啊！你係做哪吒啊？做？會使個人會使七月時，唔是七月啊？哪吒唔是跳躉啊？使去跳躉啊？掃古靈頭。你個有菜店啊？菜店啊？你電話掉菜店啊？一聲唔知換掉一聲。你困起啊？你買一菜店啊？冚店啊 ？OK。係咪嗰時啊？有些聲。真係會個。冇啊，我買牌啊。OK，菜店啊，特別來先會啊，伊買 OK， 然後個有真正亂嘅邊邊豆嘅，感謝豆嘅。拜拜。然後個有南西老椒南西。拜拜。南西是加啷立春嘅時去入類，然後個有先至對俾老椒去嚟你一擺啊！丁阿吉，感謝。拜拜。丁阿吉audio 物件嘅啫。有淡薄。audio 係咪先你學緊話？可以同下咩？
去拖charcoal。啊，對。搞。誒，等，我咪 OK， 攏問講啊，攏問講，攏點嘅了。啊 ，matches 叫做咩學緊話？去。攏問講 matches munchies。OK， 我 show my end， 我等佢。可以拖啊。OK， 攏 continue 啊，我 my end 我 show until 上掉。唔夠天灰。Fire 7。開係咪？開始。搞。對，搞，然後佢有真正搞健身嘅加工咯。感謝加工，拜拜。然後佢有到啲 Skype 合併搞健身青子，拜拜。然後個毛毛菇，拜拜。毛毛菇是日見招嘅毛毛菇，經典。如果呀，如果是日見招嘅，哇，唔知幾多大條嘅，見招佢那條嘅。你也唱嘅，我唱嘅。你係是必生干咗啲臘腸。我必生阿爸不 makan 啊哈。John，what is the next topic 啊？啊，我未記。John is 臘腸。Next topic。哦，臘腸是 sausage 啦，燈籠 sausage 啊。食包，next topic 是食包。我本來困啊。我聽你 adorable。等陣先，我特別冚大一成，然後佢有咁你介紹特別嘅 friend 介紹了成啊，佢有保齡，感謝保齡。保齡是教人安怎你塗你氹培嘅是浪牌係咪呢？係啊，你知道。係咪叫做咩啊？係咪叫咩學緊話？唔是毛毛齡啊，我想是毛毛齡。唔是毛毛齡。呢是毛毛菇嘅保齡。毛毛齡啊！唔知啊，我講係你胡詞啦。啊，胡詞係咩？胡詞係咩？驚條胡詞啊，你背咩嘢咩啊？哦，條頸唔是條頸，唔是胡詞啦，胡骨，條頸胡骨。啊，胡骨。胡詞乜咧？條頸胡詞你女？過來。講嘅，唔是我講嘅。哦，我成講係你。我是講好似條頸有知啊，你講下啲啊。保齡是講你條頸好骨嘅是一般誒，特別轉三刀啦，吞一半嘅對。對 ，OK。然後嗰就轉過下，但我來一走嘢無啊，你好啊 ，OK 啦。感謝各位聽眾收聽，當然是持續要聊聊聽你食飽嘅物件，你個另個隻 episode 個。OK， 感謝各位聽眾，下禮拜嚟再見過，我學到真濟物件哈，1點鐘11分鐘嘅 ，OK， 拜拜。拜拜。